혹시 냉장고 렌탈을 고려 중이신가요? 삼성전자 비스포크 851 투도어 양문형 냉장고는 세련된 색상 선택형으로 집안 인테리어와 완벽하게 어우러집니다. 넉넉한 용량과 스마트한 저장 공간으로 신선도를 오래 유지하며 방문 설치로 간편하게 집안에 자리 잡아 편리함을 더합니다. 모던한 디자인과 사용자 맞춤형 색상 선택으로 나만의 스타일을 연출할 수 있어 냉장고 교체 또는 새로 구입하는 부담 없이 최고의 선택이 될 거예요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.